안녕하세요. 양순자입니다. 오늘은 베트남 쌀국수하고 이게 베트남 짜조래요. 짜조. 짜조고 맛있게 생겼어요. 고명 좀 보세요. 맛있게 생겼어요. 이게요. 소고기 그 갈비탕 우려내는 그 국물 같고요. 요거 저기 뭐야 숙주나물이 관건이네요. 숙주나물이 씹힌 게 너무 맛있어요. 짜조도 한번 먹어봐야 되겠다. 짜조 소스가 너무 맛있어요. 나 그냥 뿌려갖고 그냥 먹을래요. 맛있다. 하나 더 먹어야 되겠다. 이거는 한번 내가 먹어서 속에 만두속 같지도 않고 당면도 들은 것 같고 만두속 같이 여러 가지 들은 것 같네요.
맛있죠? 이것도 맛있다. 그 레몬 쪼가리가 들어가갖고 아유 상큼했네 진짜. 이것도 양파하고 무인데도 상큼하게 맛있네 이거. 진짜 맛있는 것 같다. 내가 국물을 좋아해갖고 그냥 먹어야 되는 거야. 아이고 오늘 맛있게 얘기했네. 쌀국수 저기 뭐라 그랬지 그또 잊어버렸네 깜빡. 짜조하고 이거 칼국수하고 진짜 맛있었어요. 맛있게 먹었어요. 다음에 또 뵙겠습니다. 짠!